กุ สวัสดีจ้ะ พี่น้องเพื่อนๆ จ้ะ มา เข้าครัวตามเคยจ้ะ ยายซีซี สวัสดีทุกผู้ทุกคนเด้อจ้ะ เพื่อนๆ เอฟซีทั้งหลาย มื้อนี้ยายซีซีกะสิเข้าครัวคือเก่าจ้ะ มา เฮ็ดหยังกินมื้อนี้ ตามเมนูตามใจปากเด้อจ้ะ บ่แม่น นั่นล่ะ นี่ยายซีซีกะสิมา เต้าเต้า สิยำปลากระป๋องจ้ะ พี่น้องจ้ะ นี่ ปลาอะไรกินไม่ได้ เฉลยออกมาคือปลากระป๋องไม่เปิดฝา มันก็เลยกินไม่ได้จ้ะ นี่แหละ ขำขันยามเช้าจ้ะ พี่น้องจ้ะ มาเปิดทำการเลยจ้ะ อุปกรณ์ยายซีซีก็เตรียมไว้จ้ะ เห็นบ่ มีต้นหอม มะนาว มะกรูด หัวหอมแดง พริกสด ตะไคร้นิดหน่อย มายำกันจ้ะ พี่น้อง นี่ ก่อนอื่นเราก็ต้องมาเปิดก่อนจ้ะ บ่เปิดมันสิกินบ่ได้ มาเปิดเลยจ้ะ เอ้ย อุปกรณ์ นี่ อาวุธการใช้งาน เปิดกันเลยจ้ะ หนีบเลยพี่น้องเด้อ ปึ๊บ นี่ หมุนเลยจ้ะ หมุนเลย ออกมาแล้วจ้ะ เทไปเลย พูน ออกมาแล้ว ปลากระป๋อง นี่ มาพี่น้อง เตรียมปรุงเลยจ้ะ อุปกรณ์เราก็หั่นเสร็จสรรพเรียบร้อยแล้ว ง่ายๆ จ้ะ บีบมะนาวใส่ไปเลยจ้ะ ยายซีซีใส่ครึ่งหน่วยจ้ะ ใส่เครื่องเฮาจ้ะ ใส่ไปเลย ผสมกันทั้งเบิดเลยจ้ะ ผสมกันไปเลย ผงนัวนิดหน่อยนะจ๊ะ นิดเดียวพอจ้ะ ได้จ้า น้ำปลาหน่อย น้ำปลา 2 ช้อน น้ำปลายี่ห้อนี้บ่เค็มจ้ะพี่น้อง ใส่ 2 ช้อนจ้ะ นี่ แล้วก็คลุกเคล้าไปเลย ยายซีเติมสะระแหน่จักหน่อยด้วยจ้ะ สะระแหน่ยายซีซีเบิดใส่น้อยๆ เพราะมันหอมจ้ะพี่น้อง เห็นบ่ สะระแหน่ บ่ได้ไปซื้อจ้ะ ใส่เพราะมันหอมพอจ้ะพี่น้อง เพราะว่าเครื่องเฮาใส่ไปหลายหลายไปแล้ว เห็นบ่ น่ากินบ่จ้ะ พริกป่นจักหน่อยเด้อ ยายซีซีมักเผ็ดจ้ะ พริกป่น คนไปเลย ตุ้ยข้าวเหนียวแซ่บเด้พี่น้อง พี่น้อง ชิมจ้ะ ชิม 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 จางอีกหน่อยนึงจ้ะ เติมน้ำปลาอีกนิดนึง จางจ้ะ นี่ แค่นี้เราก็ได้ยำปลากระป๋องแล้วจ้ะ ก็เอาพริกโรยเลย เสร็จออกมาแล้วจ้า น่ากินบ่ มาแซ่บๆ นำกันจ้ะ มาจ้ะ พี่น้อง กินข้าว เฮ็ดแล้วก็ต้องกินแล้วเนาะ แม่นบ่ เมนูยายซีซีก็ง่ายๆ จ้ะ มื้อนี้ง่ายๆ นี่เห็นบ่ ยำปลากระป๋องง่ายๆ เลยจ้ะ เห็นบ่ มากินนำกันจ้ะพี่น้องจ้ะ นี่ผักกันหลายๆ นั่นล่ะ ผักหลายๆ นี่แหละ หมู่มาให้นั่นแหละจ้ะ หมู่เก็บให้ก็มากิน ผักเยอะๆ เลยจ้ะ นี่ นึ่งปลายายซีซีมื้อวานนี่ก็ยัง นึ่งสองโตกินบ่เบิดพี่น้องจ้า มาเลยเด้อ นี่ข้าวเหนียวก็อุ่นไว้แล้วจ้ะ อยู่ผู้เดียวกินบ่เบิดจ้ะ หิวตามเดิมจ้ะพี่น้อง มาเด้อ แซ่บๆ นำกันจ้ะ นั่นล่ะ พวกเจ้ากินไป ยายซีกินเด้มื้อนี้ หิวเด้มื้อนี้ หิวเลย คุยเลยจ้ะ คุยเลย เมนูตามใจปากบ้านๆ จ้ะ แซ่บพี่น้อง บ่ได้กินโดน บ่ ยังก็ผักผ่ำลำพันนำเลย วานนี่คั่นส้มไปแล้ว ผู้ใดอยากเฮ็ดส้มผักก็ไปเบิ่งเด้อจ้ะ ยายซีซีคั่นให้แล้ว เมื่อวานนี่คั่นไปให้เบิ่ง สูตรแซ่บจ้ะ เดี๋ยวก็เป็นแล้วแหละ มื้อสองมื้อ แต่ว่าอยู่ฝรั่งเศสมันหนาว ก็เลยใช้เวลาจัก 2 มื้อจ้ะ โอ้ย แซ่บพี่น้องเอ้ย หอม หากบ่เที่ยว บ่ต้องถิ่ม เอาไว้ใส่ต้มยำ ต้มนั่นต้มนี่จ้ะ ครับ มื้อนี้ยายสีกินข้าวแล้วก็สิไปรับลูกจ้ะ ลูกเขาปิดเทอม ผู้ใดติดตามก็สิเห็นอยู่ดอก ไปส่งอันลูกไว้ยัง 2 อาทิตย์ที่แล้ว ปิดเทอม ไปรับมาบ้าน นึ่งปลาไหมพี่น้อง สองตัวบักใหญ่หวานนี่ กินผู้เดียวบ่เบิดแม่จ้ะ ครับ ผู้ใดคิดเมนูบ่ออกอะ ค้นหาในร้านเก็บของเด้อ ครับ ครับ พี่น้องคุยเอา จัดพี่น้อง ลูกโดด เผ็ด แตงกะหวานพี่น้องเอ้ย กระเด็น ยายสีเว้าให้ฟัง กินข้าวค่ำก่อน เว้าตอนท้ายเด้อจ้ะ เบิ่งจนจบเด้อ ขออนุญาตกินก่อน เว้าฟังตอนจบ จะฟ้าวหนีไปไสล่ะ เบิ่งให้จบก่อน แซ่บพี่น้องเอ้ย เมนูนี่บ่ได้เฮ็ดโดนแล้ว ง่ายๆ แซ่บ สองตีนสองมือพี่น้อง ครับ ยกโป้แถมก้อยอีกละ ยายสิเฮ็ดหยังกะแซ่บพี่น้อง กินหยังกะแซ่บ อ้วนตุอ้วนตุ้ย ซัดเอา ซัดเอา พี่น้องจ๋า ยายซีซีกะอิ่มแล้วล่ะ ยายซีซี ก่อนอื่นกะ ยายซีซีขอบคุณเพื่อนๆ ญาติพี่น้องทุกคู่ทุกคนนะจ๊ะ เอฟซีทั้งหลายทั่วโลกที่มาเบิ่งยายซีซีทุกคลิป มาให้กำลังใจ มากดติดตามจ้ะ มื้อเช้านี้ยายซีซีตื่นมา โอ้ย ดีใจหลาย มาเห็นหลังบ้านส่งมาว่า ยินดีด้วยนะ ซั่น คุณมีคนติดตาม 100 คนแล้วพี่น้อง โอ้ย ดีใจหลายจ้ะ มื้อเช้านี้ นั่นล่ะ ขอบคุณทุกๆ คนเด้อจ้ะ เพื่อนๆ เอฟซี สู้กันไปจ้ะ สู้ต่อไปเพื่อความสำเร็จของเฮาทุกคู่ทุกคนเนาะจ้ะเนาะ ให้กำลังใจกันไป อย่าปล่อยกันถิ่ม เบิ่งแยงกันจ้ะ ฮักยายซีซีกะรักน้อยๆ ขอให้นานๆ เด้อจ้ะ เพื่อนๆ ชาวโลก ยูทูบเบอร์ทั้งหลาย นั่นล่ะ ยายซีซีก็ขอบคุณทุกๆ คน นั่นล่ะ ดีใจหลาย ยายซีซีกะ เพื่อนๆ ที่มาคอมเมนต์ไว้ ยายซีซีกะสินำไปตอบเด้อจ้ะ ตอบช้าจักหน่อยกะบ่เป็นหยังเนาะจ้ะเนาะ ให้เวลากันจัก 2-3 มื้อก็บ่เป็นหยัง บางทีเฮาก็บ่ค่อยมีเวลาก็เข้าใจกันทุกคนล่ะจ้ะ เพื่อนๆ ก็คือสิคือกันอยู่ นั่นล่ะ ส่ำนี้ล่ะ ดีใจ สู้ๆ กันต่อไปนะจ้ะ นั่นล่ะ ขอบคุณอีกรอบหนึ่งที่มารับชม มาให้กำลังใจเด้อ พ้อกันคลิปหน้าจ้ะ อย่าลืม ฮักยายซี อย่าลืมหยังก็ กดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ว่าไปจ้ะ เพื่อนๆ ให้กำลังใจกันไป ส่ำนี้ล่ะจ้ะ บ๊ายบาย เจอกันคลิปหน้าจ้ะ บ๊ายบาย ฮักทุกคนเด้อจ้ะ